ฮะ มึงจะหมอลำกลอนหาเหี้ยอะไร ไม่ต้องหมอลำกลอนแล้ว ไม่ยังเหรอ ฟ้าเอ้ย ป๊าด พี่น้อง พรหล้าหัวแต่สิได้เบิ่งคลิปน้องอันเจนนี่ ซีโฟร์ ที่เพิ่นขึ้นไปแย่งไมค์อาจารย์อ้น พี่น้องเอ้ย อีหล่าก็ผิดอีหลีนั่นล่ะลูก ผิดอีหลี ผิดคักผิดแน่พร้อม คำเว้าคำจากะบ่น่าฟังเลย บอสบิ๊กจนอึ้ง พี่น้องเอ้ย เห็นคลิปแล้วแบบ ป๊าด หนู อีหล่าคือกล้าเว้าขนาดนั้น ฟ้าวออกมาขอโทษอาจารย์เพิ่นเด้อ ขอโทษซื่อๆ บ่ได้ดอก น้องเจนนี่ อันแม่ๆ เอฟซีเป็นห่วงเด้อ ถึงเว้าเด้อ นี่เด้อ ถ้าไม่ห่วง ถ้าไม่รัก จะไม่พูดถึง ให้น้องเจนนี่แต่งขันห้าเด้อลูกเด้อ แต่งขันห้าไปกราบขออภัย กราบขอขมาอาจารย์อ้นซะลูก อีหล่าผิดคักผิดแน่ คันอีหล่าจำเหตุการณ์บ่ได้ อีหล่าไปเบิ่งคลิปเด้อ มันมีคลิปให้เบิ่งอยู่ รุนแรงขนาด